大家好，我是常善。咁今日咧，我就喺度分享一个椰子和煲鸡呢个汤咧，佢咧就可以清润润肺益气健脾，咁咧就好适合捱夜嘅饮啦。材料咧就有本地鸡一只，斩件飞水，再加一啲咧猪展肉。椰皇一隻，切碎乾的雪耳一碟，拍浸開它剪碎，乾品的肉粥20克，泡浸一下，沙参20克，搣開搣斷它來去泡浸一下，圓肉又即是桂圓肉就十多粒啦，生姜幾片，然后咧就把所有嘅材料放晒入去个煲嗰度，加入适量嘅水。咁我今日呢个汤咧系我哋一家10口人饮噶啦。咁咧就加呢个壶咧就3壶嘅水，就大概系25、26碗水度啦。大火煲滚去之后咧，改为中小火煲2个钟头，咁呢个汤就得噶啦。好啦，2个钟头之后咧，个汤就得啦。我喜欢我这一款汤的朋友，请帮忙点个赞，转发一下，多谢晒。